না শুনছি নাই মুই যাচ্ছি লাইন দিকে সবাই রং খেলছে মুইও খেলিকে আসি। খবরদার, দরকার নাই এবার হোলি খেলতে যেতে। এবার কি করে রি মনে আহে নাই? কি হলো যে কি কান নাই জান তো তো কোনো হুঁসাই নাই রহ রে, মদ খাইকে নিশা হইকে আসি রে। পূজা में খাই দেরি যে কিটা হলো ওগুলা কোনো বেটি ছুয়াকে ঢং লাগে? হ্যাঁ, মুই তো ভাং के খাই रही आजकल के सोले के भागो में पानी खाचेन लाल खाचेन सबो खाइছেন হলো যে ঘরে কিছু নাই বলছেন। আমাদের ঘরকে তো তুই নাম ডুবাই দিবি রে। এইবার দরকার নাকি তোকে কাহু যেতেলে, তোকে যেতনা সুবিধা দিছি তুই অতনা হচ্ছি। মুই কোন একলাই খেলিম রঙ্গেলা ঘরে। এই যে রং লে যে এই খেলবি, খেলবি, এটাও খেল, যেতনা খেলবি খেল, মানে ঘর সোলাবা তোকে দরকার নাই খেল। যেতনা খেলবি তুই একলাই খেল। होली होली हाय होली मस्ती होली एबार बहुत भल लगल रे होली खेले आई नो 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 रे आई नो एबार बहुत भल लगल रे। सो हे गाइस होली के सबका के बहुत बहुत मुबारक हैप्पी होली। सबका एंजॉय करो होली खेलो। अरे जे मैं भी এখন होली खेलबो ये जे रंगानी ही है रंगा है 4-5टा रंगानी काला काला के এখন खेलबो तो होली खेलबो बुरा न मानो होली है बुरा न मानो होली है होली है। হয় গাইস যিকোনে তাকো এক লাইভ বহুত খুশি লাগলা হোলি খেলি के নিজের মতে লাইক পাবি গোটাই লাইক পাবি রং রং के লাইক পাবি ডারি মত সব বানাতে পারবি। होली है होली है होली होली सब करके एक बार से मोर दिए से हैप्पी होली।